정말 미안해요. 그렇게까지 놀랄 줄은 몰랐어요. 좀 우울해 보이길래 살짝 장난친다는 게. 장난칠 게 따로 있지. 어떻게 그런 장난을 쳐요. 자신은 못 보는 줄 알았잖아요. 당신. 따뜻한 차 좀 마셔요. 미안해요. 그렇게까지 놀랄 줄은 몰랐어요. 내가 진짜 잘못해서 어떻게 되는 줄 알았나 봐요. 단부턴. 그런 장난치지 말아요. 근데. 솔직히 지금 기분 되게 좋아요. 방훈 씨도 날 좋아하고 있다는 걸 알게 됐잖아요. 갈래요. 미안해요. 아무 말 안 할게요. 천천히 차 다 마셔요. 지금 얼굴이 너무 창백해 보여요. 그 밑에 그것을 좀 더 좋아해요. 거면 깨끗해졌어요.